రైల్వే స్టేషన్కు వచ్చే వికలాంగులు ఎలాంటి ఇబ్బందులు పడకుండా ఉండేందుకు లయన్స్ క్లబ్ కాకినాడ సభ్యులు రైల్వే స్టేషన్కు 2 వీల్ చైర్స్ బహుకరించడం అభినందనీయమని లయన్స్ పాస్ట్ డిస్ట్రిక్ట్ గవర్నర్ డాక్టర్ బాదం బాలకృష్ణ పేర్కొన్నారు. కాకినాడ టౌన్ రైల్వే స్టేషన్ వద్ద లయన్స్ క్లబ్ కాకినాడ ఆధ్వర్యంలో సేవా కార్యక్రమాన్ని నిర్వహించారు. కార్యక్రమానికి లయన్స్ క్లబ్ కాకినాడ అధ్యక్షులు మేడిశెట్టి వెంకటరమణ అధ్యక్షత వహించగా పాస్ట్ డిస్ట్రిక్ట్ గవర్నర్ డాక్టర్ బాదం బాలకృష్ణ ముఖ్య అతిథిగా పాల్గొని రైల్వే స్టేషన్ అధికారులకు వీల్ చైర్స్ అందించారు. ఈ సందర్భంగా డాక్టర్ బాదం బాలకృష్ణ రైల్వే స్టేషన్ అధికారులు నూకరాజు, సంతోష్లు మీడియాతో మాట్లాడారు. ఈ కార్యక్రమంలో క్లబ్ సెక్రటరీ సుబ్బారావు, సీనియర్ సభ్యులు జేఎల్ జగన్నాథం, స్టేషన్ అధికారులు సూర్యనారాయణ, ప్రసాద్, చీఫ్ టికెటింగ్ ఇన్స్పెక్టర్లు సంతోష్ తదితరులు పాల్గొన్నారు. ఈ రోజు లయన్స్ క్లబ్ కాకినాడ ప్రెసిడెంట్ గారు మేడిశెట్టి వెంకటరమణ గారి ఆధ్వర్యంలో కాకినాడ టౌన్ రైల్వే స్టేషన్ వచ్చి మొదలాడాను మాకు సార్ అన్నట్టు సార్ పోతురా సార్ కొద్దిగా వెళ్ళండి దగ్గరికి. ఓకే సార్. ఈరోజు లయన్స్ క్లబ్ కాకినాడ ప్రెసిడెంట్ మేడిశెట్టి వెంకటరమణ గారి ఆధ్వర్యంలో కాకినాడ టౌన్ రైల్వే స్టేషన్కి 2 వీల్ చైర్లు బహుకరించడం జరిగింది. మరి మాకు చిరకాల మిత్రులైనటువంటి నూకరాజు గారు, టీటీ గారు కాకినాడ రైల్వే స్టేషన్కి 2 వీల్ చైర్లు ఇవ్వండి అవసరం అని చెప్పి అడగగానే మేము సేవాభావంతో ఉన్న వాళ్ళమే, రైల్వే స్టాఫ్ అంతా కూడా మరి సేవాభావంతో ఉన్నవాళ్ళే కాబట్టి ఇది ప్రజలకి అవసరమైన వీల్ చైర్లు మంచి క్వాలిటీ ఇద్దామని నిర్ణయించుకొని మరి మేము కొని ఈరోజు ఇవ్వడం జరిగింది. లయన్స్ క్లబ్ వాళ్ళు స్టేషన్కి 2 వీల్ చైర్స్ డొనేట్ చేయడం చాలా ఆనందదాయకంగా ఉంది. మాకు స్టేషన్లో ఉన్నాయి కానీ అవసరానికి సరిపోతాయి కాదు అనుకుంటే ఒకసారి 5-6 మంది వస్తారు, అవసరానికి సరిపోవు. మేమే తీసుకున్నాం. లయన్స్ క్లబ్ వాళ్ళు వాళ్ళ ఉదారత్వాన్ని ప్రతిసారి చాటుకుంటున్నట్టుగానే ఈసారి కూడా 2 వీల్ చైర్లు ఇక్కడికి పంపించడం జరిగింది. అందరికీ నమస్కారం. ఈరోజు కాకినాడ లయన్స్ క్లబ్ తరఫు నుంచి 2 వీల్ చైర్లు కాకినాడ టౌన్ స్టేషన్కి బహుకరించడం జరిగింది. ఇంతకుముందు కూడా లయన్స్ క్లబ్ తరఫు నుంచి కాకినాడ రైల్వే స్టేషన్కి వాళ్ళ ఉదారత స్వభావంతో ఎన్నో బహుకరించారు. ఇక ముందు కూడా స్టేషన్కి వాళ్ళు కంట్రిబ్యూట్ చేయాలని లయన్స్ క్లబ్ తరఫు నుంచి ఇంకా పార్టిసిపేట్ చేయాలని మేమందరం ఆశిస్తున్నాం. ఇలా బహుకరించినందుకు ధన్యవాదాలు.